សួស្តីអ្នកទាំងអស់គ្នាស្វាគមន៍សាជាថ្មីមកកាន់វីដេអូបង្រៀនរបស់ខ្ញុំអំពីមេរៀន Adobe Photoshop អញ្ចឹងថ្ងៃមុនយើងបានសិក្សាអំពីlaser tool មាន laser tool polygon laser tool magnetic laser tool អញ្ចឹងថ្ងៃនេះយើងនឹងសិក្សាបន្តពី tool មួយទៀតគឺបាននៅខាងក្រោមបន្ទាប់របស់វាគឺបាទ quick selection tool បាទ quick selection tool នឹងគឺមានអក្សរ shortcut របស់វាគឺយើងចុចលើអក្សរ W អញ្ចឹងកាលណាយើងចុចឧទាហរណ៍ថាយើងនៅលើ tool move tool អញ្ចឹងយើងចុចអក្សរ W មកនៅលើ keyboard របស់យើងបាទវានឹង load មក quick selection tool អញ្ចឹង quick selection tool នេះគឺមាន2មាន quick selection tool ហើយនិង magic one tool អញ្ចឹងខ្ញុំនឹងបញ្យល់ពីការប្រើប្រាស់របស់វាខ្លះៗដើម្បីជាជំនួយនៅក្នុងការកាត់តរូបភាពអញ្ចឹង quick selection tool នេះគឺជា tool ដែលប្រើប្រាស់សម្រាប់ select ទៅលើរូបភាពហើយនឹងកាត់រូបភាពបាទគឺដូច tool 2ខាងលើនេះប៉ុន្តែយើងប្រើប្រាស់វាមានលក្ខណៈប្រហាក់ប្រហែលគ្នាគឺគេប្រើប្រាស់សម្រាប់ select ទៅលើរូបភាពដូចកាលមុនហើយនឹងសម្រាប់កាត់លើករូបភាពចេញពីគ្នាអញ្ចឹងទៅអញ្ចឹងឥឡូវយើងចូលទៅប្រើប្រាស់អញ្ចឹងដើម្បីចូលទៅប្រើប្រាស់យើងអាច mouse ស្ដាំនៅលើ tool ឬក៏សកត់ mouse ឆ្វេងឲ្យជាប់បាទវានឹងចេញ tool 2របស់វាផ្សេងទៀតអញ្ចឹងយើងជ្រើសរើសយកទី1សិនមកបាទ quick selection tool អញ្ចឹងនៅខាងលើគឺដូចគ្នាទេដូចកាលពីមេរៀនមុនដែរអានេះមានន័យថា select ថ្មីអានេះបូក select អានេះដក select ហើយអានេះកាលណាយើងជ្រើសរើសយក selection tool គឺវាមានបាទទម្រង់បែបនេះម៉ៅរបស់យើងមានទម្រង់បែបនេះអញ្ចឹងតាមពិតទៅអាម៉ៅនេះអាកន្លែងដែលយើងមើលឃើញសញ្ញាម៉ៅរបស់យើងនៅលើនេះគឺយើងអាចបរិចព្រមវាបានដោយការបរិចគឺយើងអាចបរិចនៅកន្លែងនេះបាទសាយរបស់វាឃើញទេនេះដល់ពេលយើងបរិចអានេះអារង្វង់មូលរបស់វានេះខ្លាយទៅជាធំបើយើងបរិចកាន់តែធំទៀតអញ្ចឹងវាកាន់តែធំដែរឃើញទេបើសិនជាយើងដាក់តូចអាហ្នឹងវាតូចដែរអញ្ចឹងយើងយកមកល្មមមកបាទបើយើងប្រើនៅលើ keyboard ដើម្បីបរិចព្ររួមអានេះអារង្វង់មូលមួយនេះគឺយើងប្រើលើគៀបបើកហើយនឹងគៀបបិទដែលនៅខាងក្រៅអក្សរ P អ្នកទាំងអស់គ្នាអាចរកមើលទៅគឺនៅខាងក្រៅអក្សរ P អញ្ចឹងយើងចុចគៀបបើកមានន័យថាយើងព្ររួមយើងធ្វើឲ្យរង្វង់នឹងវាតូចនៅពេលដែលយើងចុចគៀបបើកគឺវាធ្វើឲ្យរីកបើយើងចុចកាន់តែយូរវាចេះតែរីកចឹងទៅអញ្ចឹងយើងមើលទៅលើរូបភាពដែរតើយើងគួរចុចយកប៉ុណ្ណាតើណាអញ្ចឹងយកមកល្មមមកបាទអញ្ចឹងក្នុងការប្រើប្រាស់ដើម្បី select គឺយើងគ្រាន់តែចុចសង្កត់ mouse ឆ្វេងហើយយើងអូសឬក៏ click មួយក៏បានដែរតាមពិតទៅquick selection tool នេះបាទ quick selection tool នេះគឺវាកំណត់ទៅលើពណ៌តើណាបើសិនជាយើងចុចលើពណ៌អញ្ចឹងវានឹងរត់តាមពណ៌អញ្ចឹងវាលឿនជាងអា tool 2កាលមុននេះយើងគ្រាន់តែសង្កត់អូសមកអញ្ចឹងវាញែកពណ៌ដាច់ចេញពីគ្នាឃើញអត់អញ្ចឹងអា tool នេះគឺយើងប្រើប្រាស់សម្រាប់រូបភាពដែលមានពីរពណ៌ផ្សេងពីគ្នាអញ្ចឹងទៅដូចជារូបភាពនេះគឺយើងកាត់ស្រួលនេះម្ដងទៀតអញ្ចឹងយើងដោះ select យើងចុច control អក្សរ D អញ្ចឹងដើម្បី select យើងគ្រាន់តែសង្កត់ mouse ឆ្វេងហើយយើងអូសមកបាទអូសមកតើណាត់អានេះមានន័យថាបូកកាលណាយើងសង្កត់ mouse ឆ្វេងជាប់នៅវានឹង load មកបូក select អញ្ចឹងពេលដែលយើងអូសមកវាបូកឲ្យរហូតចុះបើដកវិញឧទាហរណ៍ថាយើងលើសឃើញទេលើសជ្រុងខាងនេះយើងយកដកមកវិញមកយកដកមកបើយើងដកមកឃើញទេមានន័យថាយើងដក select វិញបាទដល់ពេលដកវារៀងពិបាកតិចដែលយើងអាចបរិចបានបរិចហើយយើងព្រមអារង្វង់នេះមកដើម្បីឲ្យយើងកាត់អស់ណាអានេះគ្រាន់តែឲ្យយល់ពីការប្រើប្រាស់វាអញ្ចឹងយើងបានរូបហើយនេះអញ្ចឹងការប្រើប្រាស់របស់វាគឺបែបហ្នឹង
Bây giờ chọn đo selection mà đo tiết chẳng dân ba cái này thông tình máu vì pro rụp dân thông đấy bây giờ ô máu dân bán select là rụp chẳng dân chọn là move tool của tọa máu dân tiến cho tất cả ok anh ấy bị thông tình chẳng như pro máu hot page đây nè bà anh ấy cứ fix selection tool bà cái này anh ấy select mấy anh ấy bốc select anh ấy đọ select hay cái này cứ dân sầm ráp free room size để dân trâu pra nó không ca select mỗi tiết dân cho lọc tool thì phí cứ magic wand tool chẳng chọn màu chẳng anh ấy VC po khăn chừng ở môn tịch VC po khăn đòi dân mơ từ lời này bởi sân dân đã lấy căn thật thống po để ô tô tập po rụp hiếp hay nâng po ở background nâng viên sự điên cái này chẳng bởi sân dân đã lấy căn thật thống viên nâng si chốn cho môi rụp hiếp oi tập po na để sự điên cái lạnh dân click cứ việc chập vô tụi nó chẳng ô tô thành nhầm đạn mà rồi giờ chẳng enter nó dân chập bập nó cái này nè po đã sẽ điên sẽ điên po để dân click cái này cứ click po chẳng po đã sẽ điên cứ việc chập vô bớt sân chỉ dân đặt căn thật thông tiền thôi thà đi rồi chẳng cái dân đọc lệnh như sân control D tao mới dân click cái nhé po đã sẽ điên việc căn thật khlang việc căn chập căn thật khlang chừng môn tiền chẳng cái này cứ dân trâu phần mơ lơ rụp hiệp bớt sân chỉ rụp hiệp về po vía đặt bị kia pot đặt bị kia khlang rồi thà tập po khmer cho mình po so chẳng chờ chẳng những đặt thống có việc tới chụp ảnh hạ để còn ta bớt sân chụp po rụp hiệp rồi bỏ dưỡng sẽ điên nâng background nó về đi những đặt thống viên nâng chập lìa rụp hiệp để mình po hạ bài kia nâng chẳng dân đặt đòn nâng thế dân ai đặt trăm té thà ta san sắp sạm mới chẳng dân anh ấy cứ dân click là lựa background vì pro background vì miền po mùi đặt trên lạnh chẳng po so đại chỉ background vì đang chập từng ở đấy bữa sen dân click lơ rúp dân ban tập tây một cái nhớ chẳng dân thu là nè magic wand tool này cứ dân pra sầm ráp click là lơ background đại miền mà po đầm bay ở việt chập mà po bữa sen dân trong click lơ áo này cứ ban tập áo thì ban tập po khmer thì đấy cứ dân pra sầm ráp click là lơ rụp hiệp thì chỉ tu tới cứ cây pra sầm ráp click là lơ background chẳng dân chọn mùi mó là lơ background là để cái này nè các bạn bây giờ chọn mùi mó cái này nó bây giờ dân đã sam sớm ở việc chập ban sạch cái này chẳng vì cho làm trôi một đòn không rụp hiệp về chẳng những đã tôi mấy nhầm đã pi rối cứ vì là hôn một đòn là nê là cả chẳng người to thì dân đã sai sắp sẵn mới thở tôi mỗi những click nó bà với chập bàn trôi chừng môn tịch chẳng anh ấy cứ ca pra magic wand tool chẳng nó về để dân click nó lơ background cứ mình này thao viết select nó lơ background vì ở bán select nó lơ rụp hiệp tệ chẳng mà sân chỉ dân vô move tool dân tiền tới cứ tiền background tới phải nhỉ tiền background tệ cái nhé trong này rụp hiệp cứ nơi đó đặt đại chẳng cô làm nón bao giờ cứ dương ở trong tiền background này dương trong select là lựa background phần tay dương trong ban rụp hiệp chẳng dương miền vị trí bao giờ lấy nhầm control set được rồi vĩnh vị trí bao giờ vị trí tìm mối cứ dương pra key delete phần tay muốn đừng delete khi delete rồi có backspace dương ai pra đồng bay lục select chẳng muốn đừng delete rồi có backspace cứ dương trong một mưa cái line layer này dần cứ dương từ đó đo so bảo vệ đòi chọn mùi nó lên đi máu bà cái đánh chặt xóa cứ dân chặn lành đấy về đo với dân chọn mùi lưu về máu đó tôi được ai chọn backspace rồi có delete bàn bà sân chỉ dừng ở đó tế dân chọn tới về đừng load sạp xe ở dương chẳng dân chọn máu bàn chân mà anh ấy mình đây tha mấy mình đây tha admin background tê background po so mấy cứត្រូវបានលុបហើយឲ្យតែឃើញអាសញ្ញាក្រូនេះmình đây tha admin
background អីទេអញ្ចឹងនៅពេលនេះគឺយើងអាចដោះ select មក control D ហើយយើងទាញរូបនេះបានឃើញទេទាញរូបនេះបានប៉ុន្តែវាអត់សូវស្អាតយើងអាចដាក់អាលេខនោះឲ្យធំតិចមកដើម្បីវាចាប់ចូលអក្សរនេះកាន់តែខ្លាំងអូខេអញ្ចឹងយើងថយទៅក្រោយវិញយើង control D បាទឥឡូវខ្ញុំចាក់សវិញអញ្ចឹងជាថ្មីម្ដងទៀតអានេះគឺយើងប្រើសម្រាប់ select ទៅលើ background ដែលមានមកពណ៌អញ្ចឹងទៅឥឡូវយើងដាក់ឲ្យធំតិចទៀតយើងដាក់50ទៅ Enter តមកយើងចុចមួយមកបាទកន្លែងនេះគឺយើងឃើញចូលកន្លែងដៃឯងកន្លែងដៃគឺវាហួសមែនទេអញ្ចឹងអានេះយើងអាចមកមើលនៅកន្លែងនេះគឺមាន option របស់វាដែលយើងធ្លាប់រៀនហើយនៅក្នុង tool មួយនេះមេរៀននៅក្នុង tool មួយនេះខ្ញុំអត់ចាំទេថាមេរៀនទីប្រមាណអ្នកទាំងអស់គ្នាអាច check នៅក្នុង playlist អញ្ចឹងយើងប្រើប្រាស់អីគេដកមែនទេអានេះ select ថ្មីអានេះបូក select បញ្ចូល select អានេះដក select អានេះយក select ដែលប្រសពគ្នាអញ្ចឹងយើងយកដក select មកដក select នេះយើងអាចប្រើប្រាស់អានេះមកដកក៏បានដែរនេះប្រើប្រាស់នេះមកដកក៏បានប្រើប្រាស់នេះក៏បានប្រើប្រាស់នេះក៏បានអត់បញ្ហាអីទេប្រើប្រាស់ណាក៏បានអញ្ចឹងយើងបរិចឲ្យធំតិចមកបើយើងបរួមអានេះឲ្យតូចតិចមកអានេះក្នុងករណីនេះណាក្នុងករណីដែលវាលើសឃើញទេយើងคลิกមួយលើវាមកវាដកឲ្យយើងអញ្ចឹងយើងបន្ថយមកវិញអញ្ចឹងអានេះមិនអានេះគឺ select លើ background នេះមែនទេវិធីទី1គឺយើងដោះសហើយយើងចុច backspace ឬក៏ delete ប៉ុន្តែវិធីទី2យើងអត់បាច់ចាំចុច delete ទេគឺយើងត្រឡប់មក select នៅលើរូបភាពនេះវិញ select នៅលើរូបភាពនេះវិញអញ្ចឹងយើងធ្វើយ៉ាងម៉េចគឺយើងមានវិធីមួយគឺយើងចូលទៅកាន់select បន្ទាប់មកយើងយកពាក្យថា inverse បាទ select បន្ទាប់មកយើងយកពាក្យថា inverse ឬក៏ shortcut key គឺ shift control បូកជាមួយនឹងអក្សរ I បើយើងចុចមួយមកបាទឃើញទេ select គឺវាត្រឡប់មក select នៅលើរូបភាពវិញអត់ select នៅលើរូបភាពដល់ពេលនេះដែលយើងចាប់ទាញទៅគឺទាញរូបភាពបើយើងដោះសសិនមកចាប់ទាញគឺទាញទៅលើរូបភាពតើណាឃើញអត់បាទឬក៏យើងអត់មើលនៅលើនោះទេខ្ញុំ control set ទៅវិញអញ្ចឹងយើងអត់មើលលើនោះទេយើងឈរនៅលើ tool របស់យើងដដែលបាទឈរលើអានេះក៏បានចូលលើ tool របស់យើងដដែលប៉ុន្តែយើងចង់ឲ្យមក select នៅលើរូបភាពយើងអត់ select លើ background ទេអញ្ចឹងដើម្បីឲ្យបាន select មកខាងរូបភាពនេះវិញគឺយើងមកស្ដាំនៅលើកន្លែង select របស់យើងបន្ទាប់មកយើងយកពាក្យថា select inverse បាទ select inverse អញ្ចឹងវានឹងត្រឡប់ទៅជា select រូបភាពវិញអញ្ចឹងលើកនេះគឺយើងអាចទាញយើងដោះ solution ទៅយើងអាចទាញ select របស់យើងមកដាក់រូបភាពរបស់យើងមកដាក់នៅលើ background ផ្សេងអូខេឃើញទេអញ្ចឹងយើងអាចត្រួតពិនិត្យមើលទៅការប្រើប្រាស់មួយណាដែលល្អជាងយើងប្រើប្រាស់នោះទៅប៉ុន្តែនេះគឺគ្រាន់តែជារបៀបនៃការប្រើប្រាស់ tool តែប៉ុណ្្នឹងឯងអញ្ចឹងនៅក្នុងវីដេអូនេះគឺយើងបញ្ចប់តែប៉ុណ្ណេះបើសិនជាអ្នកទាំងអស់គ្នាមានចម្ងល់ឬក៏មានអីចង់បន្ថែមបន្ថយនៅលើវីដេអូនេះគឺសូមអ្នកទាំងអស់គ្នា comment នៅខាងក្រោមវីដេអូបើសិនជាអ្នកទាំងអស់គ្នាគិតថានឹងចង់តាមដានមេរៀនរបស់ខ្ញុំអញ្ចឹងអ្នកទាំងអស់គ្នាអាចចុច subscribe ឬហើយនឹង like ឬក៏ comment វីដេអូរបស់ខ្ញុំផងដែរអញ្ចឹងអរគុណច្រើនសម្រាប់ការទស្សនាតាំងពីដើមមក